오늘 물어볼 곡은 영화 라이온 킹의 삽입곡인 The Lion Sleeps Tonight이라는 곡이고요. 이 곡은 지금 바로 옆에 있는 탭 보시면은 아시겠지만 4번 홀부터 6번 홀 그리고 맨 마지막에 3번 홀 블로우로 해가지고요. 올라갔다 내려갔다가 반복됩니다. 그리고 멜로디가 단순하고 계속 반복하면서 부르셔도 질리지가 않기 때문에 스케일 연습하기에 아주 좋은 곡이에요. 그래가지고 같이 한번 불어보고 처음 하시는 분들 또 스케일 연습하시는 분들한테 도움이 되고 저도 항상 이제 또 연습을 해야 되니까는요. 그래서 한번 소개를 드리고자 합니다. 하모니카 탭은 이제 화면 옆에 같이 지금 2등분 돼서 공유돼 있죠. 보시면 전곡을 다 수록하진 않았습니다. 그냥 스케일 연습하기 좋은 부분만 딱 잘라가지고 해놨거든요. 한번 불어볼 테니까는요. 같이 여러분들도 따라서 한번 불어보시죠. 자, 가보겠습니다. 예, 원래 이제 곡은 여기서 계속 뭐 앞뒤로 이제 뭐 아프리카 음이라 그럴까요? 뭐 이렇게 움바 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 하는 부분들도 있는데 이거는 딱 요렇게서만 요렇게만 하시면은 요 지금 막 보이는 정도만 하시면 스케일 연습하는데 저는 좋다고 생각합니다. 한번 더 불어보고 끝낼게요. 여러분들도 요곡으로 이제 스케일 연습 많이 하시고요. 그래서 항상 즐거운 하모니카 생활 되시기를 바라겠습니다. 그러면은 불어볼게요. 자, 여기까지 보러 왔습니다. 자, 요 스케일 연습할 수 있는 곡들, 이곡 말고도 재밌는 스케일 연습할 수 있는 곡들을 찾아가지고요. 같이 공유하도록 하겠습니다. 감사합니다. 구독과 좋아요 부탁드려요.